ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ކުރުބާނާ ގެނެސްދެނީ މާކަނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. މަ މީ ހަސަންދީ. އަނެއްކާ ބައްދަލުކޮށްލީ މާކަނާ ޝޯގެ އައު ޕްރޮގްރާމަކާ އެއްކޮށް. އަހަރެންނާ އެއްކޮށް މިހިރީ އެއްކަލަ ބަލާވެރިކަމަށް ރައީސް ކަރަފިހިރި ދުއްޕާނާ. ކޮބާ ކިހިނެއްކަ؟ މަޓްކުބަލް. ކަލޭ ތިބަހުން ވާހަކަ ދައްކަންޏާމުން އަހަރެންގެ އަންހެނުން ގެންނަން ވީނު. މަޓަކަށް ކަލޭ ތި ކިޔާނުކިޔާ އޮޅުމެއް ނުފިލާ. އެއްގޮތަކަށް ވެސް އޮޅުމެއް ނުފިލާ. އޭ ނޭނގޭތަ؟ މަގޭ އަންހެނުންނަށް އިނގޭތޯޗެ. ދޭތެރެއަކުން އުޅޭނެ ތެހެލާނު އޮންނަސް ނޯނަސް ތަނާ ނޭނގިޔާ މި ހުއްޓުވޭ ކިހާ ރަޓު މީހުންނާ ގުޅާލާ. ހީވަނީ އެހެން ފަދަ ކަމެއްހެން. އޯ، އަހަރެން ރާއްޖެތެރެ ހުން ދައްކާ ތަހިންނަކަށް ނޭނގެ. އެކޭ ރާއްޖެތެރެ، ރާއްޖެތެރެ ކޮންތަކަށް މަށަށް ހީވަނީ މަގޭ އަންހެނުން ވެސް އެލްޓީޓީ ގޮލައެއް. ތަހިންނަ މެހިސާބަށް ގިޔަނެ. އަހަރެން މިތަނަށް އެބަ ގެހަނަ ތަހިންގެ ދުވަސް އެބަގެ. ތަފިރިންނޭ މަފިރިންނޭ. އާ، ރަނގަޅޭ މަށަކީ ފިރިއެކޭ. އެކަމް ކަލޭ ތި ފިރިހެނުން. އަހަރެން ދެކުނު ސަޕޯޓް ނޫނަ ނިޔަންވެ. މިހާރު މުޅިން ސީދާ ދެކުނު މިތަނަށް ބުރިޖެއް ބަހުރުވައެކު މާގަ ދައްކަވާނެ. މާ ހާލު ކިހިނެއް؟ ރަނގަޅަށް. އޯ، ފެރަތަމަ ސުވާލާ މިވަނީ. ވާ، ފެރަތަމަ ސުވާލާކީ އެނގޭ މަނިކުފާނު ތެ ބެނިނުން ދީ ސިފައިން ސިޔާސީ ވޭކަށް ނިޖެހެއްޔޯ؟ ކީކޭ؟ މަނިކުފާނު ވިދާޅުވީމެއް ނުންތޯ ސިފައިން ސިޔާސީ ވާކަށް ނުވާނެ. އެހެން ބުނަންޖެހުނީ ހަސަންދިޔަ އިނގޭތަ އިއްޔެގެ ވެސް ހަވީރު ސިފައިންގެ ފެންލޮރީ ދިޔައިރުގަ އޭގެން ގޮވަނީ އަޑުގަދަ ކުރާ ބަހައްޓައިގެން. މިއަދު ހަވީރު 5 ޖަހާއިރު އޮންނާނެ އެމްޑީޕީގެ ވަރަށް ހާއްސަ ޖަލްސާއެއް. ވީމާ އެމްއެންޑީއެފްއަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުން މި ޖަލްސާ ރަމަތަ ކުރައްވަން ވަޑައިގެން ދެއްވުން އެދެން. ސިފައިންގެ ވެހިކަލެކޭ. ހަސަންދީ އަޅުގަނޑު ވެސް ގަބޫލެއް ވެސް ނުކުރެވުނު. އެހާ ވަރަށް އެމީހުން ލޯބިވޭ ބުރޯ ދެކެ. ހަމަ ޔަގީންތަ މަނިކުފާނޭ ސިފައިންގެ ވެހިކަލެއްކަން؟ އާ، އަޅުގަނޑު ޔަގީން ކުރަން ވެގެން ބަޑި ވެސް ޖެހިން. ވަޒަނެއް ވެސް ނާރާ. ދެން އަޅުގަނޑު ގޮސް ހުއްޓުވައިފިން އޭތި. ހުއްޓުވާފަ އަހައިފިން ކިހިނެއްހޭ ތި ވަނީ ކަލޭމެންނަށް؟ މިހާރު ތި ހިސާބަށް ދިޔައީ ހެއްޔޭ؟ ކަލޭމެން ތީ ކޮން ޕާޓީއެއްހޭ؟ ދެން އޭގެ ތެރޭގައި މިގޭ ކުނިއުކާލަން އަންނަ ޕުޗި. ބަންގާޅި ސޮރު. ބަންގާޅި ބޮންދު ދޯ؟ އާ. މީނަ އިނީ އަދި ސިފައިންގެ ޔުނީފޯމެއްގެ މަތި ލައިގެން. ސިފައިންގެ ވެހިކަލްއެއްގަ ޕާޓީ ރޫހު އާލާ ކުރަނީޔޯ މީނަ ބުނީ. މިހިރީ ގައުމު ތަރައްގީ ވެފަ ހުރި ވަރު ހަސަންދީ. އެމްއެންޑީއެފުން އަޅުގަނޑަށް ހީވަނީ އާ ޕާޓީއެއް ހެދި. އަދި ބުންޏޭ، ބޭބެ އަހަރެން ކީއްކުރަނީ؟ ބޭބެ އިނގެނީނު ޝިޔާމްބެ. އެކާކު؟ އެ އުޅެނު އެތާ އެމްއެންޑީއެފްގެ ބޮޑުކޮށް އުޅެގެން ވަރަށް ބިޔަކޮށް ހުންނަ ޝިޔާމްބެ، އާ. ބާގޭ ދޯ؟ އާ. އަހަރެން އަބަދު ކާރު ފޮހެނީނު ޝިޔާމްބެ. އޯ. އެގޭ ހުންނަނީ ނޫންހޭ މެޑަމް ދައްތަ. ޝިޔާމްބެ ނުހުންނަނީމަ ދައްތަ ބުނަނީ އަހަރެން ކާރީގަ އަހަރެން ހުރިހާ އެއްޗެއް ހަދަނީ. އެހެންވީމަ އެމްޑީޕީ އާލަތުން ތަޅާލަނީ ދޯ އަހަރެން. ދެން މަ ބުނެފިން ކާކު ބުނެގެންހޭ ކަލޭ ތިޔަން އަރާތިނީ. ބުނީމަ ބުނީ، ބޭބެ 100 ބަކު ލިބެނީ ދެން މަ ކިޔަނީ ދޯ. ބޭބެ 200 ދިނީ މަ އަހަރެން ނުކިޔަނީ. ދެން މަ ބުނެފި މަ ނޫޅެމޭ ކަލޭ ލާރި ދޭކަށް. ބުނީ ހަރު މަރާ ދިމާލަށް ބޯން ފަށާ. ކަލޭ ކޮން ވައްތަރު ހުންނަނީ؟ ކަލޭ ބޯ ހަލާކު މީހާ ހުންނަނީ. ތި ވައްތަރު ހުންނަނީ މަގުމަތީގެ ބައިވަރު. އަހަރުމެން ކިޔަނީ ގައްދާ. ދޮރު ލައްޕާ. ހަމަ މިހާރު ދޮރު ލައްޕާ އޭ ކިޔާ ބަޓާ ދޮރު ލެއްޕި ހަރު އޭނަ ހިނގައްޖެ މަރާ ދިމާލަށް ބޯ ސަކަރާތޭ ކިޔާ. ބަރާބަރު. އެހެންވީމަ މި ގައުމު ހައްދުން ނައްޓަފާނެތީ ސިފައިން ސިޔާސީ ނުވާށޭ އަޅުގަނޑު މި އެންގީ. އެމީހުން ހައްދު ނައްޓައިގެން އަޅުގަނޑުމެން ގޭ ދޮރުމަތީގަ ޓޭންކަރު ބާއްވައިފިން އަޅުގަނޑު ކޮންތާކަށް ވަންނަނީ؟ މި ދޭތެރޭ ވެސް ހަމަ ކިރިޔާ މި ސަލާމަތްވީ. ކިހިނެއް؟ އެއީ މަގުމަތީގަ ހުރި ބަޑިއެއް ހިފައިގެން ހުރި ކުއްޖެއް. ދެން އަޅުގަނޑު ގޮސް މި ބުނެލީ، އޭ ހާދަ ބަޑިއޭ. ބުނިހާރު އެމަންޖެ ބަޑި ނަގާ މީހުން ލޮއްކޮށްލާ އަޅުގަނޑު ބޮލުގަ ޖައްސާ ބުނި ދެން އެސްފިޔައެއް ޖަހާލިޔަސް ބަޑިއޭ ޖަހާނީ. ކީކޭ؟ ބުނި އެސްފިޔައެއް ޖަހާލިޔަސް ބަޑިއޭ ޖަހާނީ. ބުނީމަ ހަސަންދީ އަޅުގަނޑު މިއޮއް ބޮޑު މީހާ ގުދުވެފަ ދެފައިވަން ކިބަ އަތަށް ނަގާ ދުއްވައިގަތީ އިނގޭތި. އެ ދުއްވައިގެން މިހާ ސްޓާ ސިނަމާ ހަމައަށް އަރާ އެނބުރި ފަހަތްވެސް ބަލާލަން. ދެން އަޅުގަނޑު ގުޅައިފިން ޝިޔާމްބެއަށް. ގުޅާފަ ބުނެފިން އެ ކާކު ހެއްޔޭ އަޅުގަނޑު ކައިގަ ބަޑިއެއް ޖެއްސީ. ބުނިހާ ރަނގަޅު ބުނެފި އެއީ ހަނާ މޭމްއޭ. ކިރިޔާ އެ ކަލޭ ތި ސަލާމަތްވީ. ވަރަށް ނުބައެކޭ ހަމަ މަރޭ ލާނީ އިނގިއްޖެ މީހާ ކުރިމައްޗަށް އަރައިފިޔޭ. އޭގެ ފަހުން އަޅުގަނޑު ސިފައިންގެ ކުއްޖަކާ އޮޅިގެން ވެސް ނުބެހި. ވަރިހަމަ ކިތަންމެ ރީތި ކުއްޖަކު މަގުމަތިން ފެނުނަސް ހަމަ ބަލާ ވެސް ނުލާ. ހަމަ ހަނާ މޭމް ހަނދާން ވަނީ. އަންހެން ކުއްޖަކު ފެންނަ އިރަށް. ހައްގު ތެދެކޭ ހަސަންދީ ހޭވަރު ކަމެއް ނޫނޭ މި ވަރަށް ބިރުންނޭ މަ ހުރީ. އަޅެ މަނިކުފާނު ތިދުވަސް އަޅުގަނޑު އަސްލު ފެންނާނެ ބާ؟ މަނިކުފާނު ބޮލުގަ ބަޑި ޖައްސާތަ؟ ބޮލުގަ ބަޑި ޖައްސާ ފައިވާން އަތަށްލާން ދުވާތަ؟ ފައިވާން އަތަށްލާން ދުވާކަށް ނާދަން ހަމަ ވަގުތުން އިސްތިއުފާ ދޭން. މަނިކުފާނު ސުވާލެއް މަނިކުފާނު ވަރަށް ފަހުން ވިދާޅުވެ ނުންދޯ؟ އަޅެ ހިގާރެ މަޝްވަރާ ބޭރުދޮރަށް ދާން ދޯ ހުރިހާ ޕާޓީއެއް ގުޅާގެން. ބައެއްނު. ކަލޭ ތި ކިޔާ އެއްޗެއް އަހަންނަށް އިނގޭ ގޮތަށް ކިޔާބަލަ. އޯ، މަނިކުފާނު ވަރަށް ފަހުން ވިދާޅުވެ ނުންދޯ ތިމަންނަމެން ބޭނުމޭ މަޝްވަރާ ބޭރުދޮރަށް ދާން. އެހެން މިހާރު އަދާލަތު ޕާޓީގެ ރައީސް އިމްރާން ހާން ވިދާޅުވެއްޖެ ނުންތޯ ތިމަންނަ މިތި ވަރަށް ޕޮޒިޓިވް ކޮށޭ މަޝްވަރާ ކުރަން ތައްޔާރަށޭ. މަޑުކޮށްބަލަ. އޭނަ ޕޮޒިޓިވް ވެގެންނޭ ޖަލަށް ގެންދިޔައީ ވެސް. އެކަމް މިހާރު މިހާރު ދޫކޮށްލާފި އެއްނު. އަޅުގަނޑު ހީކުރީ ޖަލަށް ވައްދާ ތަޅާލީމަ ނެގެޓިވް ވާނެ ކަމަށް. މިހާރު ޖަލުތައް ވެސް ކަޑައީ ހަސަންދީ. ތުއްތޮން އިރުގަ ކިޔާ ހިންގާލަ. އޭރު ކުދިން ޖަލުން ދޫކޮށްލާއިރުގަ ތިބޭނީ ހަމަ ބިރުފަހަނައަޅާ ގޮއްސަ. ނޫނީ ވާ ބަލި ޖެހިފަ، ނޫނީ ތުރުތުރު އަޅާ ބަލި ޖެހިފަ. ތުއްތޮންބެއަށް 30 އަހަރު ތެރޭ ޑިވެލޮޕް ކުރެވުނީ ހަމައެކަނި ޖަލު. ފަސް ގޮޅިން 207 ގޮޅިއަށް. އެހެންނުވާ؟ ދެން އޭގެ އިތުރުން ޓޯޗާ ކުރާ ރޫމަކާ، ފަޅާ ކޮޓަރިއަކާ، އައުޓްޑޯ އެންގަލަކާ، އިންހައުސް ސިމެޓްރީއަކާ، ދެން އަދި މީހުން ގެއްލުވާ ޖެޓީއަކާ. ބުރިޖެއް ވެސް ޑިޒައިން ކުރިޔޯ. ސީދާ ޖަލުން މައްޗަށް. އޭގެ ބްލޫޕްރިންޓޯ އޭނަ އަތުގަ އޮތީ. އަލީ ނަސީރުވެސް ބުންޏެއްނު. ކޮން އިންޖިނޭރިންއެއްތޯ އޮތީ އެހާ ދިގު ބްރިޖެއް ބުރިކުރަން؟ އަދި އެހާ ދިގު ބްރިޖެއް އެޅިޔަސް ވެސް ވާނެ ގޮތް ނިކަން ވިސްނާށޭ އޭނަ ބުންޏެއްނު. އެއީ އެ ބްރިޖުގެ ވާހަކަ. އެހެންތަ؟ ދެން މަނިކުފާނު ހެއްޖާ އިމްރާން ހާނާ މަޝްވަރާ ކުރަން ދާނަންތޯ؟ އަޅުގަނޑު އޭރު ވެސް ބުނީމޭ މަޝްވަރާ ކުރާ ގޮތަށޭ މިހިރީ. އެމީހުން ދޯ ބުނީ ޖަޑިބު ފަހަތުން ދާނީއޭ. ކޯޗެކޭ؟ ޖަޑިބު ފަހަތުން. އޭނަ ދޯ މުޒާހަރާ ތެރޭގަ ބުންޏެއްނު ޖަޑިބު ފަހަތުން ދާށޭ ހުރިހާ މެ އިސްލާމީ މަރުކަޒަށް. ދެން އެމީހުން ދިޔަ ޖަޑިބު ފަހަތުން ދިޔަ ގޮތަށް ގޮޅިއަށް. އަޅުގަނޑު އޭނަޔާ މަޝްވަރާ ކުރާ ހިތުން އެދުވަހު ތިއޮއްތާ ހާބަރު ކަޑާގަ ތިންދާ ފަހަރި ކެފޭގަ ދެހެދިކާޔާ ކަޅަކާ ނަގާގެން އިނދެ އިނދެ އޭނަ އައީކީނު. އެންމެ ފަހުން އަޅުގަނޑަށް ޖެހުނޭ ދެހެދިކާ ކާން ވެސް ބިލަށް ލާރި ދައްކަން ވެސް. 5 ރުފިޔާ ވެސް އެރި ބෑ. އެންމެ 5 ރުފިޔާ؟ އާ، 5 ރުފިޔާ އެރި ހަސަންދީ. ހަމަ ދައުލަތުގެ ބަޖެޓުން ދޯ އެވެސް ދާނީ އަޅުގަނޑު ބޮއެފިޔާމަ. އަނެއްކާ މީނަ ހިތްމަތިކަމުން ފަހަރި ކެފޭ ނޫން ތަނަކަށް ވަދެވެނީކީނު. ފަހަރި އެއްޗެއް ނޫނީ ކެވެނީއެކީނު. މަޝްވަރާ ކުރަން ވެސް އަޅުގަނޑު ބުނި ކޮންމެހެނުން ފަހަރި މި ދޭތެރެއަށް ނުވައްދާށޭ. އަހަރުމެން ދެމީހުން މަޝްވަރާ ކުރަން ހިނގާށޭ. މަމީ ކަލޭ ކަހަލަ މީހެއް ނޫނޭ. ފަހަރި ހުއްޓަސް ނެތަސް މަށެއް ނުބެހޭނަމޭ. ދެން ބަލާއެން ހަސަންދީ. މާ ދެން ޑިމާންޑުތައް ބޮޑީ މީނަގެ. މީނަ ޖަލަށް ވެއްދީ 14 މިލިއަން ދީގެން. ޖަލުން ނެރުނީ 14 މިލިއަން ދީގެން. އަދި މަޝްވަރާ ކުރަން ޕޮޒިޓިވް ވެއްޖިޔާމު އޭނި ކަންނޭނގެ ދޭން ޖެހޭނެ ވަރެއްވެސް. އަޅުގަނޑު މިހާރު ބިރުގަނޭ މަޝްވަރާ ކުރަން ވެސް. މަޝްވަރާ ކޮށްގެން ފެއިލް ވެއްޖެ އަނެއްކާ ބުނެފާނެ ރާއްޖޭގަ ހުރި ހުރިހާ ފަހަރިންނެއް ތިމަންނޭ ޕޭ ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑު ކޮންތާކަށް އޭރުން ވަންނާނީ؟ އެކި މީހުންގެ އެކި ޕެޝަން ދޯ ހުންނާނެ ހަސަންދީ. އަނެއްކާ އެއަށް ރެސްޕެކްޓް ވެސް ކުރަން ޖެހޭނެ ދޯ އަޅުގަނޑުމެން އެންމެން. އަނެއްކާ ތަންކޮޅެއް ކުރިން ވެސް އަޅުގަނޑު މީނިއާ ކަމެއްގަ މަޝްވަރާ ކުރީމޭ. އެވެސް ވަރަށް ބޭޑް އެކްސްޕީރިއެންސް ހަސަންދީ. ކިހިނެއްވީ؟ އެފަހަރު ވެސް މީނަ އުރުދޫ ބަހުން އެއްޗިހި ތަކެއް ކިޔަ ކިޔާފަ ރޮއެ ރޮއެފަ. މިހިރީ ނޫންހޭ ޕްރޫފް. އެހެންވީމަ 14 މިލިއަން ދޭން ޖެހޭނެ އަޅުގަނޑާ ދިމާލަށް ބުނި. ދެން އަޅުގަނޑު ވެސް ގަންނަ ކުރައްވާ ބިރުން އަވަހަށް ދިނީ. އޭރު އަޅުގަނޑު ވެސް ނުލާ ކުޑަވިއްޔަ. ދެން ބިރުގަންނާނެ ދޯ ބޮޑު ސިންގާ މީހަކު ރޯން ފެށީމަ. މާ ފަހުން ދެން އަޅުގަނޑަށް މިއުނގުނީ ފަހަރި މައްސަލައަކަށް މި ރޮނީ އިރުކޮޅާ. ވަރަށް ޑޭންޖަރ ގޮލައެކޭ ހަސަންދީ އޭނަ ފަހަރި މީ. އެހެންތަ؟ އާ، ނޯތު ކޮރެއާ މީހެކޯ. ކޮންމެސް މީހަކު ބުންޏޭ މައިކަރޭ ނޯތު ކޮރެއާ މީހެކޭ. އެހެން ވަރަށް ޒީލަގަދަވާނެން. އެއްކެ ނިއުކްލިއާގެ އަސަރު ކޮށްފަ ނުހުންނާނެ. މަނިކުފާނު ދެން އަނެއް ސުވާލަކީ، ޝޭހުގެ ވާހަކަ ބާއްވާ އަނެއް ސުވާލަކީ، މަ އަސްބާ އެނގޭތަ މިޔަރެއް މަޖާވާ އަޅުގަނޑު އެކޮ އެހެން ބުނު ވަރަށް. އެކަމް މި މީހާ ވަރަށް ދެރަވަންވީ. މިޔަރެއް ދޯންޏަކަށް އަރާ މީހެއްގެ ފައި ކާލާފިއެއް ނޫންތޯ؟ ކިހިނެއް މިވީ؟ މިހާރު މަސް ބާރަނީ މަސް. ތީގަ ހަސަންދީ ތީ ވާނީ ބުރޯ ބުނެގެން ކަމަށް. އާންމުކޮށް ތިވަރުގެ ޖަރީމާއެއް ހިންގާނީ ހަމަ ބުރޯގެ ސީދާ އޯޑަރަށް. ދެން އަޅުގަނޑު ވެސް ބަލާލި. ބަލާލިއިރު މި މިޔަރަކީ ތުއްތޮން ތަންކޮޅެއް ކުރިން ތޮޅަންދޫއަށް ގޮސް ކޮށްލި ޓުވީޓަކުން ލިބުނު މިޔަރެކޯ. އަނެއްކާ ތި އާއިލާ ކުއްޖެއްތަ؟ ކަލޭ ކިޔާބަލަ ކާމިނީ އެކޮޅުކޮޅު. މިނިކާ. ދެން އެހެންނޫނަސް މިކުދިން ދޯނި މަތީގަ ކުރު ސޯޓުކޮޅު ލައިގެން އުޅެންޏާ މިޔަރުވެސް އަސަރު ކުރާނެ ދޯ. ހަސަންދީއަށްވެސް އިނގޭނެ އޮފީސްތަކުން މަސްދަތުރު ދާ ކުދިން މިތިބެނީ ނުލާހިކު މަސްފަލަކޮށް ބޮޑު ބުރުގާ އަޅާފަ ސޯޓު ބުރި ލައިގެން. އަސްލު މިޔަރު ކާކަށްނޫން ހަސަންދީ. މިޔަރު ނަސޭހަތް ދޭން އަރަނީ. ދެން އަރާ ނަސޭހަތް ދީ ދީ މިޔަރު ދަތްޕިލަ ކަންފަތި ވެގެން ދާން ހެދީމަ ދެން ކެތްނުވެގެން މި ދަތް އަޅަނީ. ދަތް އެޅީމަވެސް މި ނުބައިވަނީ ހަމަ މިޔަރު. މި މީހުން ނުވާނެ ގޯހެއް. އެކަމް މަނިކުފާނު މިހެން މިޔަރުތައް މިހެން ދޯނިތަކަށް އަރާ މީހުން ކާން ވެއްޖެ ވަރަށް ސަކަރާތްވީ ނޫންތޯ؟ މަޑުކޮށްބަލަ. މިހާރު މިޔަރު މީހުން ކެއީމަ ކަލޭ ސަކަރާތްވަނީ. ކަލޭ ތި ހާދަ ސިކު މީހެކޭ ދޯ؟ އެހެން ވާނެ މީހަކާ ނީނދެ ތިހާ ގިނަ ދުވަހު ހުންނަން ވީމަ. މިހާރު މިޔަރުވެސް ކަލެއަށް ތި ފެންނަނީ އޯޕްރާ ހުންނަ ގޮތަށް. ކަލޭ ވިސްނާލަބަލަ. ބަލަ މަނިކުފާނު. އަޅުގަނޑު މިބުނަނީ މިޔަސް ކިހާބޮޑު އަނިޔާއެއްތޯ؟ އަޅުގަނޑު ވެސް އިމްރާން ހާން ކާރީގަވެސް ބުނީމޭ. އަނިޔާވެރިކަމާ ދެކޮޅަށް ތި ނިކުންނައިރު މިޔަރު މަތިން ވެސް ހަނދާން ނައްތާނުލައްޗޭ. އެވަރުގެ އަނިޔާއެއް ކޮށްގެން ނުވާނެ ދޯ މިޔަރުވެސް. މަނިކުފާނު ވިދާޅުވާތަ މިހާރު މިތާ އަނެއްކާ ގްރޭޓް ވައިޓް ޝާކް ވެސް އުޅެނީތޯ؟ އަޅުގަނޑު ތުއްތޮން ކާރީގަވެސް އަހާލިން ތުއްތޮން ޒަމާނުގަ ދުވަހަކުވެސް މިޔަރެއް މީހަކު ކޭތޯ. އެހީމަ ބުނީ ކާން ދެވިފަ ހުންނާނެޔޯ ކޮންމެސް ވަރަކަށް. އެކަމަކު މިޔަރަކަށް ހިޔެއްނުވެޔޯ އިނގޭނެ އެހެނެއް އެއީ މީހެއްކަމެއް. އެއީ ވަރަށް ކުދިކުދިކޮށް ކޮށާފަ ފިނިކޮށްފަޔޯ މި ކާންދެނީ. އަނެއްކާ ތުއްތޮން ބުނީ ވައިޓް ޝާކަކީ މީ ވަރަށް ފޮނި އެއްޗެކޯ. ހަމަ ސީދާ ދޮޅު އިންޗިން ދޮޅު އިންޗިން ތުތިމަހަށް ކޮށާހެން ކޮށާފަ އެޅީމާ ނޫނީ އަނގަވެސް ޖައްސާނުލާނެ. ދަތްވެސް ޖައްސާނުލާނެ. ތުއްތޮން މި ހާދަ ނުލަފާ ގޮލިއެކޭ ދޯ. ނޫން ތުއްތޮން އަނެއްހެން އަޅުގަނޑުމެން ވަރަށް ހިތްހެޔޮވާނެ. މަނިކު އަނެއްޗާ އެދުވަސްކޮޅު ގެއްލޭ މީހުން އެގޮތަށް ކާންދީފަ ދެއްތޯ ހުރީ. އެހެން ކަމަށް އަޅުގަނޑަށް ވެސް ބޮޑަށް މި ޝައްކު ކުރެވެނީ މިހާރު. ދެން މިހާރު ގެއްލޭ މީހުންނަށް ކިހިނެއްތޯ ވަނީ؟ ކިހިނެއް އިނގެނީ؟ ކިހިނެއް އިނގެނީ؟ ނުބުނެވޭނެ ދޯ؟ އަޅުގަނޑު ސަރުކާރެއްގަ އަޅުގަނޑަކަށް ނުބުނެވޭނެތަ؟ ބީޕް، އެތަންކޮޅު ކަނޑާތި، ބީޕް، ބީޕް. އޯކޭ، އޯކޭ. އަނެއް ސުވާލަކީ ދެން ކިހިނެއްތޯ ހަދާނީ މިކަންތައް މިސާލަކަށް އާއްމުވެއްޖިއްޔާ؟ ދެން އަޅުގަނޑު މިހާރު އޮންނާނެ މިޔަރު ހޯދަން އިއުލާނެއް ވެސް ކޮށްފަ. ކެމެރާތަކަށް ވެސް އެބަހުއްޓޭ އަރާފަ ހަސަންދީ. ކެމެރާއަކަށް ތިއަރީ؟ ކޮންތާކު ކެމެރާތޯ؟ ދެން ހަސަންދީ ދައްކާ ވާހަކަ. އޭތި އަރާގެން އައިސް ފުރަތަމަ ފުއްޕި. ފުއްޕަން ފެށީމަ މިކުދިން ވީޑިއޯ ކުރާނެއްނު. ނަނަކާ ނަނި ދޫކޮށްލާފަ ދެން ތިބީ އައިފޯން ނަގާގެން. ދެން އޭގެން ފެނޭ ހަމަ ރީތިކޮށް މިޔަރު ހިނގާފަ އައިސް ފަލަމަސްގަނޑުގަ ދަތް އަޅާފަ، ލޭ ބޯލާފަ، އޭނަގެ ސޯޓުން ތުންފޮހެލާގެން، ބާނާފަ ހުރި ހުރިހާ މަސްކޮޅެއް ހިފާގެން ފުއްމާލާގެން ދިޔަތަން. އެވަރުން ވެސް ގާޒީ ބުނި ސާބިތެއް ނުވާނެ. ސާބިތެއް ނުވާނެ ބުނި. އޭނަ ބުނި ތީ ހަމަ މިޔަރު ބަދުނާމު ކުރަން ވެގެން މިޔަރުގެ އަބުރު ކަތިލަން ވެގެން ބަޔަކު މީހުން އެޑިޓް ކޮށްގެން ހަދާގެން އުޅޭ ވީޑިއޯއެއް. ގާޒީ ބުނި ދުވަހަކުވެސް ދެކުނުހެން ހުދު ޖަނގިޔަލެއް ލާގެން އުޅޭ ކަޅު މިޔަރެއް. އަނެއްކާ އެކަހަލަ ކަޅު މިޔަރެއް ފަލަމަސްގަނޑެއްގަ ދޮން ކުއްޖަކު ދަތްއެޅިތަ؟ ހުދު ޖަނގިޔަލެއް ލާގެން އުޅޭ ކަޅު މިޔަރެއްގެ ފަލަމަސްގަނޑުގަ ދޮން ކުއްޖަކު ދަތްއެޅިތަ؟ މިތާގެ ގާޒީންނަށް ދުވަހަކު ގޮސް އެމްޑީޕީ މީހުން ވެއްޖެ، އެމްޑީޕީ އެއްޗެއްތޯ ބަލާ އޭރު ޕްރޫފް ވަގުތުން ފެންނާނެ. އެހެން ނޫނީ ނުފެންނާނެ މިތާކު. އެއީތާ ތި ޖެހިގެން އުޅޭ މައްސަލައަކީ. އަދި މިޔަރު އަތުނުވެގެން މި އުޅެނީ. މިހާރު އިންނާނެ އިއުލާނެއް ޖަހާފަ. ފާފު ފިއްޔަލި މިޔަރު ހައްޕާގެ އަބްދުއްރަހީމް ކިޔާ މިޔަރެއް މީހެއްގެ ފަލަމަސްގަނޑަށް ދޮނެއް ދިނުމަށްފަހު ފަހުން ގުޅާނަމޭ ކިޔާފަ އަދިވެސް ހަބަރެއް ނުވޭ. އެވީމާ މިޔަރާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ލިބިފައިވާނަމަ ފިއްޔަލި ދެބުދާރުގޭ މަޖުނޫނުގެ ހޭންޑްފޯނަށް ގުޅުއްވުން އެދެން. އެއީ މަޖުނޫނު ވަރަށް ގޭގަ ނޫޅޭނެ ހަސަންދީ. ކީކޭ؟ މަޖުނޫނު ވަރަށް ގޭގަ ނޫޅޭނެ. އޭނަ ހޭންޑްފޯނަށް ގުޅަން ޖެހޭ. ދެން މިހާރު މި ދިމާވާ މައްސަލަޔަކީ ހަސަންދީ، މި އިއުލާން ކުރި ފަހުން މިޔަރު އެބައޮތް ޕާޓީ ފޯމުގަ ސޮއިކޮށްފަ މިކޮޅަށް ފޮނުވާފަ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މިބަލަނީ ސާބިތު ނުކޮށް ވާން އޮތް ހުރިހާ ގޮތެއް. މިކަހަލަ ކުދިކުދި ކަންތައްތައް ވެސް މިއުޅޭ މީހުން ސިޔާސީ ކޮށްލާތީ އަޅުގަނޑަށް ދެރައީ. މި އަނެއް ސިޔާސީ ކުރާ ކަމެއް ނޫން، ވަރަށް އާދަޔާ ކުޑަކުޑަ ކަމެއްތާ. ދެން މިވެސް ސިޔާސީ ކޮށްލާން ބޮޑުކޮށްލާން ނެރުނީ މިޔަރުގެ އަގުދޯ ވެއްޓޭނީ. އަދި އަޅުގަނޑު ބޮޑުކޮށް ރިޓްސް ބުނާ ކުޑަކޮށް ބުރޭކަކަށް ޖެހިލާ. ހިނގާބަލަ ބުރޭކަކަށް ދަމާ. ނުހީބަލަ ހަސަންދީ، މި ވަރަށް ސީރިއަސް ބޮޑެތި ކަންތައްތަކެއް. އަޅުގަނޑު އެންމެ ވިސްނޭ ސީރިއަސް ކަން. މިހާރު ސޮއިކުރުމަށްފަހު ސާބިތުވެއްޖާ ކަޑަވާނެ ދޯ. ބުރޯ ވެސް ރުޅިއަންނާނެ ދޯ އަނެއްކާ ގާޒީން ދެކެ. ބްރޭކަށް ދަމާ، ބްރޭކަށް ދެވޭ. އާ، ބްރޭކު. އަދި ބްރޭކަށްފަހު މަރުހަބާ. އަދިވެސް ރަނގަޅަށް ނޭވާ ނުލެވިގެން އުޅޭ. އާދެ، އަނެއް ސުވާލު. އަނެއް ސުވާލަކީ ހަމަ އަނެއްކާ މަނިކުފާނު އިހާ ތަންދޮރު ނުދަންނަ ޖާހިލު މޮޔަ ގޮލައެއް ދެއްކި ވާހަކަ އިނގޭތޯ. ތި ޕާޓީގެ ކުއްޖެއް އިނގޭތޯ، އަމަޔަށް ގޮވާ ކުއްޖެއް ވިދާޅުވެއްޖެ ނޫންތޯ ގޫގުލް ސްޕީޑަށްވުރެ ތި ޕާޓީގެ ސްޕީޑު ވަރުގަދަ. ގޫގުލް ސްޕީޑަށްވުރެ ތި ޕާޓީގެ ސްޕީޑު ވަރުގަދަ. އަދި ކީކޭ؟ ކީކޭ އަޅުގަނޑު ބުނާނީ ތިކަމުގަ؟ ކީކޭ އަޅުގަނޑު ބުނާނީ؟ އަބްދުއްރަހީމް. އަބްދުއްރަހީލު. އަބްދުއްރަހީމް. ހަސަންދީ، އަބްދުއްރަހީމް. އާދެ، ރަހީނު ކުރީ ކަންނޭ ގޫގުލް. އަޅުގަނޑު ވެސް ސުވާލު ކުރީމެ މިޔަރު ދަތްއެޅި ފަހުން އަބްދުއްރަހީމަށް ކިހިނެއްތޯ ވެފަ މި ހުންނަނީ. ދަތްއެޅި އެޅީނުން ސިކުނޑިއަށް ލޭއެރިތޯ އެއްޗެއް ހަސަންދީ. އަނެއްކާ މީނަ ގޫގުލް ސްޕީޑަށް މިކަނި ކޯޗަކަށްބާ؟ ގޫގުލް ސްޕީޑު. އަބްދުއްރަހީމް ބުނި އެއްޗަކުން ގޫގުލް ވެސް މުޅިން ބަނގުރޫޓު ވެއްޖެ މިހާރު ހަސަންދީ. އެތާ ސީއީއޯ ވެސް ހަމަ އެރޭން އެރެއަށް ވަޒީފާން ވަކިކޮށްފަ ކާރު ވެސް އަތުލާފަ ރަސަލް ޓެކްސީން ކާރެއް ގެނެސް އޭނަ ގެޔަށް ވެސް ފޮނުވާލި. ފޮނުވާލި ގޮތަށް ފޮނުވާލާ ހަމަ އެދޮންގަނޑު މަތީގަ ސުޒުކީ 250ގެ އައުޓްބޯޑް ދެ އިންޖީނު ގެންގޮސް ގޫގުލްގަ އަޅާފަޔޯ. އަބްދުއްރަހީމަށް ގުޅާފަ ބުންޏޯ، ގޫގުލްގަ އިންނާނެ މިހާރު ކިތައް ލޯވަޅު ހެއްޔޭ؟ ދެން އަބްދުއްރަހީމް ވަރަށް ވިސްނަ ވިސްނާފަ ބުންޏޯ، ދެ ލޯވަޅޭ އިންނާނެ. އެއީ ގޫގުލްގަ އިންނާނެ ދެ އޯޔޯ، އެހެންވީމަ އިންނާނެ ދެ ލޯވަޅު. ދެން އޭނަޔަށް ވަގުތު ފޮޓުން ދިފަ ބުންޏޯ ބުރާންޗާ ހަތަރު ލޯވަޅޭ އިންނާނީ. އެއީ ދެ އޯގަ އިންނަ ދެ ލޯވަޅާ، ޖީގަ އިންނަ ލޯވަޅާ، އީގަ އިންނަ ލޯވަޅާ. ފަޔަފޮކްސްގަޔޯ އިންނާނީ ދެ ލޯވަޅު. މިހާރު މީނަ މިހިން ބުނިފަހުން އެއޮއް ބޮޑު އިންފޮމޭޝަން ޓެކްނޮލޮޖީ އިންޑަސްޓްރީ އެއޮތީ އެއްކޮން ކްރޭޝް ވެގެން ވެއްޓިފަ. އެމެރިކާގެ އޮބާމާ ވެސް އިންތާ އިނދެ ބުންޏޯ، ޝަހާދެއް ކިޔާފަ ބުންޏޯ، އަބްދުއް ރަހީމް ކާރިގަ ބުނާށޭ އާދޭސް ކޮށްފައި މި ބުނަން ނޭނގޭ ކަންތައްތަކަށް އަނގަ ނުގެޅިޔާ ރީއްޗެއް ނޫންހޭ. އަހަރުމެންނަށް ވެސް ނޭނގޭތީއޭ މަޑުމަޑުން މި ތިބެނީ. ދެން އަނެއްކާ އަބްދުއް ރަހީމް މިހެން ބުނިފަހުން ހަސަންދީ އައިންސްޓައިންގެއާ ނިއުޓަންގެއާ ހުރިހާ ލޯތައް ވެސް މުޅިން ފެއިލް ވެއްޖެ. ހާވާޑް ޔުނިވާސިޓީގެ ޑީން ވެސް އަޅުގަނޑަށް ގުޅާފަ ބުނީ، އެވްރީތިން އިޒް ގަޑުބަޑޭ. I have to މުރާޖާ this big library now. This is why European people hates އަބްދުއް ރަހީމް. ކިޔާފަ ބަވާލީ ވެސް އަޅުގަނޑާ ދިމާލަށް. މިހާރު އެމެރިކާ މީހުން އަޅައެއް ނުލަޔޯ އީރާން އިރާގުގަ ހަދާ ނިއުކްލިއާ ފައްކާ ކުރާ ފެކްޓްރީތަކަކަށް ވެސް. އެ ބުނާހެން ތިއަރީ ނުބައިވެއްޖިއްޔާ ނިއުކްލިއާ ވެސް ނުބައިވާނެތާ ދޯ؟ މީގަ ހުރިހާ ތަކައްބުރެއް އުފުލަން މި ޖެހުނީ ދިވެހި މަސްވެރިންނަށް. ދެން މީގަ މުޅިއަކުން އަބްދުއްރަހީމް އަޅުގަނޑުމެންނަކަށް ގޯހެއް ނުކުރެވޭނެ. އެއީ ގޫގަލްގަ ވެސް އެބައުޅޭ މައްސަލަ. ކޮބާ؟ އަބްދުއްރަހީމް ބުނަނީ އަބްދުއްރަހީމް ޖެހީމަ ވެސް އަންނަނީ އަފްޣާނިސްތާނުގެ ކަންދަހާރު ސިޓީއަށް ބިސްއަޅަން އެރި މާ ވެލައެއް ކަމަށް ހީކޮށް އެމެރިކާ ޓޭންކަރެއް ފުރޮޅާލި ބިރުކުޑަ މުސްކުޅިއެކޯ އަންނަނީ. ބިރުކުޑަ މުސްކުޅިއެއްގެ ފޮޓޯ. ދެން އަބްދުއްރަހީމް ކިހާ ރުޅިއަންނާނެ އެހެންވީމަ. ދެން އަޅުގަނޑު ބުނެފި ތަންކޮޅެއް ފިލްޓަރ ކޮށްފަ ތި ޖަހާ އެއްޗެއް ޖަހާބަލަށޭ. ޖަހާބަލާށޭ މޯލްޑިވިއަން ސޯ ކޯލްޑް ޕާލިމެންޓްރިއަން އަބްދުއްރަހީމް. ޖެހީމަ ދެން އަންނަނީ ނާސާއިން ހަނދަށް ފޮނުވަން ތައްޔާރުކޮށްފައި ދަތްއުނގުޅާ ބުރުހެކޯ. އެޔަށް އެމީހުން ކިޔަނީ އަބްދުއްރަހީމް. މިވަރުވީމަ އޭނަ ވެސް ރުޅިއަންނާނެ ދޯ ހަސަންދީ. އޭނައަށް ވެސް ކެއްކުރެވޭނީ ވަކިވަރަކަށް. އެހެންވެ ރުޅިއަތުގެ މި ބުނި ދޯ. މިހާރު ހަސަންދީ ވެސް ރުޅިއަންނާނެ ދޯ ހަސަންދީ ޖަހާފަ އެޕަލް އައިފޯނެއް ހަދާފިއްޔާ. މަޑުކޮށް، މަޑުކޮށް، މިހާރު މަނިކުފާނު އިނގޭތަ އަދި މީނަ އެކަންޏެއް ނޫނޭ ތިތާގަ. ތި ޕާޓީގަ ގަމާރީ. މިހާރު މީނިޔާ ސަޕޯޓްކޮށްފަ މީނަ މި ދެއްކި ހެޔޮ ވާހަކައެއްކަން ބުނެ އިހަށްދޫ ދިއްގަރު ދާއިރާ ސަޕޯޓް ހޯދަން ގޮސް ކާކުތަ އެހެން ބުނީ؟ އެއްކެ ބަނާނާ ސޮރު ބުނެފިއެއްނު. ބަނައްޓޭ. ބަނައްޓޭ. ބަނައްޓޭ ބުނެފި. ބެރިކޭޓޭ. ދެއްކި. އޭނަ ކިޔަނީ މިހާރު ބަނައްޓޭތަ ބެރިކޭޓޭތަ؟ ބައްޓޭ އޯރ ބެރިކޭޑު. ވަގު ފުއްލާއިން ހެން ހީވަނީ ބެރިކޭޓު މަތިން ދާއިރު. މިހާރު އަޅުގަނޑު އެބަ ހިތަށް އަރާ ބުރޯކާރޭ ބުނެގެ ހަވާ އަރުވާ ދުވަހެއްގަ މިތަނުން ހަވައެއްގެ ދެ އަތް ބަނދެ ވަގުވަގަ މައްޗަށް ފޮނުވާލަ. އައްލަ ފޮނުވަން ވެއްޖެނުތޯ؟ މި މީހަކު މައްޗަކަށް ވެސް ދާކަށް އުޅެނީ ކިހިނެއް؟ އަވަހަކަށް. މަނިކުފާނު މިހާރު އަޅުގަނޑު އަޑުއެހި ގޮތުން ވެއްޖެ މަނިކުފާނު އެއްގޮތަކަށް ވެސް މަނިކުފާނު ތުއްތަނބޭގެ ދަރިފުޅަކަށް ސަޕޯޓެއް ނުދެޔޯ. އެ ކިހިނެއްތަ މި ވަނީ؟ އަޅުގަނޑު ބޭނުމެއް ނޫން އޭނައަކަށް ސަޕޯޓް ދޭކަށް. ކީއްވެ؟ އަނެއްކާ އޭނަ އަރާފަ އަޅުގަނޑު ބޮލަށް ފައިން އަރާފިޔާމު ތުއްތަނބޭ އަނެއްކާ އަންނާނެ މިތަނަށް. ދެން އަރާފިއްޔާނު ޔަގީން ދޯ އަރާނެކަން. ޔަގީން ދޯ އޭނަ ހޮވިއްޖެ އަރާނެ ދޯ. ހަމަ ގެރެންޓީ އަރާނެކަން. ދެން މަނިކުފާނު ބޭނުން މަނިކުފާނު ފައިބާ މަނިކުފާނު ބުރޯ އަރުވަން ދެއްތޯ. ތުއްތަނބެ ކިތަންމެ ދުވަހެއް ބުނާތާ މިއުޅޭ ޖަމަލީއަށް ވެސް ލާރިކޮޅެއް ދީ ބޭރުކޮށްފަ ގަޓޭ ލާށޭ. އެކަމް ގަޓޭ ލާފިޔާ މަށަށް ހަދާނެ ގޮތް މަށަށް އިނގޭ. މަނިކުފާނު ތި ވާހަކަ ދެއްކީ އަޅުގަނޑު މި އަސްލު ވާހަކައެއްތޯ؟ ހަގީގީ ވާހަކައެއް ހަމަ. ހަމަ ސީދާ 100% ވާހަކައެއް އެއީ. އެ ބުރޯ އަރުވަން ތި ގަސްތު ކުރަނީ. ބުރޯ އަދި ފޭކެއް. ބުރޯ އެރުވިއްޖެއަސް މަ ސަލާމަތް ވާނެތާ. ގަޓޭ މީހަކު އަރާފިޔާ ޒިންދަގީ ދިޔައީ. އެ އެންމެ ގެރެންޓީ މީހާ ދެއްތޯ ތި އަރުވަން ގަސްތު ކުރަނީ. އެކަހަލަ ގޮތެއް ހެދޭތޯ މި ބަލަނީ. އެކަމް މި އަބްދުއްރަހީމް މެން މީ ތުއްތޮނަށް ގޮސް ހުސްވެފަ ތިބޭ މީހުންނޭ. ތުއްތޮން އިރުގަ އެތާ ފޮނަދޫ ދަނާލުގަ ފޮޅުވަތް އަޅާދީގެން ގެންގުޅޭ މި މީހުންނަށް ހީވަނީ ލައްކައެކޭ. އަދި މަނިކުފާނު އަޅުގަނޑު ހީވޭ މިހާރު އިނގޭތޯ ވަރަށް ގިނައިން އަނެއް މި ކެމްޕޭން މިހާރު ޖައްސާފި އިނގޭތޯ ބުރޯ. ވަރަށް ގިނައިން ފެނޭ ގިޓާ ކުޅޭ ތަންތަނާ، ޕިއާނޯ ކުޅޭ ތަންތަނާ، ލަވަކިޔާ ތަންތަނާ، ފުޓުބޯޅަ ކުޅޭ ތަންތަނާ. އިހަށްދޫ ޕެރަޝޫޓް އަރުވާ ތަނަށް ގޮއްސަ ވެސް އެތާ ތިބި ކުދިން ކާރި ބުންޏޯ ތިމަންނަ ވެސް ބޭނުމޭ ކުޑަކޮށް ފްލައި ކޮށްލަން. ބުނިހާރުން ބުރޯގެ ވެއިޓާ އެއްޗިހި ބަލާ ބުންޏޯ އެމީހުން އަތުގަ އިނީ ހަތަރެއްޗެއް، މި ހަތަރެއްޗެއް ހަތަރެސް ފައިގަ ޖަހައިގެން ދެވިދާނެ. އެނޫން ގޮތަކަށް ނުދެވޭނެ. ދެން އޭރުން ބުރޯ އޮންނާނެ ގޮހޮރު ކޮތަޅެއް ހެން އެލިފައެއްނު. މަނިކުފާނު ކުރީގެ ސަޅިކޮށް ހުރި ވިޔާ، ސްމާޓް ހުރި ވިޔާ. މިހާރު ފުޅާވަމުން ފުޅާވަމުން ގޮސް. އެއީ ޑައިޓު ރަނގަޅީ. މިހާރު ޖަހަނާ ޑައިޓު ރަނގަޅީ. ހަސަންދީ ނަގުދު ފައިސާ ކަންޏާ ހަށިގަނޑަށް ނިކަން އިނގުން ވާނެ. އެހެންޖެ އޭތި ވަރެއް ނަގުދު ފައިސާ ކާތޯ؟ އޭނަވެސް ދެން ކޮންމެސް ވަރެއް ވާތީހެން އަޅުގަނޑަށް ހީވަނީ ބެލްޓުން ބޭރަށް ބަނޑުއެލިފައި އިންނަނީ. އޭ އަނެއްކާ އޭނަޔާ ނުވާނެ ބެހޭކަށް، މަށަށް އަނެއްކާ ޝަރީއަތެއް ކޮށްފާނެ. އޯކޭ، އޯކޭ، އޭނަ ވަގަ މައިގަ. އަނެއް ސުވާލު، އަނެއް ސުވާލަކީ. މަނިކުފާނު ތި ގަމާރުން ލައިގެން މަނިކުފާނު ކިހިނެއްތޯ ކެއްކުރަނީ؟ އަނެއް ސުވާލަކީ، އަނެއް ސުވާލަކީ. މަނިކުފާނު އައްޔާ ބައްދަލުކުރަން ވަންނައިރު އިނގޭތޯ. މަނިކުފާނު އަނެއް ސުވާލަކީ މިހާރު އައްޔާ ބައްދަލުކުރަން ވަންނައިރު ސަކަރާތް ނުޖަހަން އޭނަގެ ލޯޔަރުންނަށް އަންގާފި ނޫންތޯ މިއުޅޭ އަނެއް މޮޔަ. އެ ކާކުތޯ؟ ދެން އެންމެ ބޮޑު މޮޔަކަން ހުންނާނީ މުއްލާއެއްނު. އަޅުގަނޑު އުމަރު އާދެ. އޭގަ ހަސަންދި ވާގޮތަކީ، އައްޔަށް ހޯދަން ލޯޔަރުންތައް ވަދެ ހިފާއްޓާ ބަހައްޓާފަ އޭނަގެ ގިލިގިލި ކޮށްޓަފާނެ. ޕަޗަސް ކުޅެންށޭ ކިޔާވަޓަށް އެންމެމެގެ ގޮމުށުން ތަޅާ. ޖަންގިޔަލުގެ ކުލަ ބަލާ، ބާރަށް ލަވަޖާ، މިހުރިހާ ކަމެއް ކުރާއިރުގަ ޖެހިގެން ހުންނަ ގޮޅީގެ އިމްރާން ހާނު ހުންނާނެ ދުޢާ ކުރާ. ކިހާ އުނދަގުލެއްވާނެ ހަސަންދި. ދެން އަޅުގަނޑު އެމީހުން ކާރިގަ ރީތިކޮށް މިބުނީ ޖަލަށް އައިސް ތިހިން ނޫޅޭށޭ. މިތަނަކީ ވަރަށް ކަރާމާތްތެރި ތަނެއް. އެހެންވީމަތާ މިތާ ރާއްޖޭގެ ދެބައިކޮޅެއްބައި މީހުން ވަޒަންވެރިވެގެން މި އުޅެނީ. ވަރަށް ނަޒާހަތްތެރި ތަނެއް ދޯ. ދެން އަނެއްކާ ހަސަންދި މި ވަންނަ ލޯޔަރުން ވެސް ތަންކޮޅެއް ޓޯއި ހަމަ. ދެން އައްޔަ އަޅުގަނޑުމެންނަށް ވެސް އިނގޭ ދޯ އެއީ އުފެދުމުގަސް ކިލޯ ހަމަނުވާ ކުއްޖެއްކަން. ބަލި ކުއްޖެއްތާ. ދެން އެކަމަކު ކިޔަވައިގެން ތިބި ތަސައްރަފު ތިބި ބޮޑެތި ސިންގާ ލޯޔަރުން ވަދެ އެކަހަލަ ސަކަރާތް ޖެހީމަ ހަޑި ދޯ ހަސަންދި. މިބުނީ ހަސަންދި ލޯޔަރުން ވައްދަން ހެދީމަ އައްޔަ ގޮސް ގޮޅީގެ ކަނަކަށް ވަދެ ހުރެދާނެ ހިތުން ފިލާ. އޭނަ އެއްވެސް މީހަކަށް މަށެއް ނުފެންނާނެ ކިޔާ ބަހައްޓާފަ. މީރު 8 ފޫޓު 8 ފޫޓު ކުޑަ ގޮޅިއެއް. ކާކަށް ފިލޭނީ އެތަނުގަ؟ ދެން އަނެއްކާ މި މީހުން ވަދެ އެބަ ކިޔޭ ކޮބާހޭ އައްޔަ؟ ނެތޭ މިތާކު އައްޔެ. ނުފެންނަ ކަމަށް ހަދާގެން. އެއްވެސް ކުއްޖަކަށް ނުފެނޭ އައްޔެ. ދެން އައްޔަ ހުންނާނެ ކަން އަނގަމަތީގަ އަތްއަޅާ އެއްކަނެއްގަ ހަމަ ވަގަށް ހޭ. މިދެން ބޮޑެތި ފިރިހެނުން ކޮން ވައްތަރެއް އުޅެނީ؟ އަނެއްކާ ކުރީ ދުވަހަކު ތުސީ އަޅުގަނޑަށް ގުޅާފަ ބުނީ އައްޔަ އިންޓޯލޯސްގެ ކުދިން މިހާރު ކާލަނީޔޯ. ކީކޭ، ކީކޭ؟ އައްޔަ އިންޓޯލޯސް އެތަނަށް ދާ ލޯޔަރު ކުދިން މިހާރު ކާލަނީޔޯ. ކިތަންމެ ފަހަރަކު އެހެން ވެސް ވެއްޖެޔޯ. އައްޔަ ބިރުން ބުނަން ނުކެރިގެން ހުންނަނީޔޯ ލޯޔަރުން ބޮޑެތިވީމަ. ކުޑަކޮށް ބަލާލަދެއްޗޭ މި ކަންތައް. އެހެން އަޅުގަނޑު ބުނި ތުސީ އިނގިއްޖެ. ބަލަ އަނެއް އައްޔަ ކާއެއްޗެއް ޖަލަށް ފޮނުވަނީތަ؟ އެތާ ހުންނަ އެއްޗިހި ހަކުރު ނާޅާތީ ނުކެވޭ. ދެން މީނެ ކާން މި ފޮނުވަނީ އަބްޖީބެ ވިކްޓްރީއަށް ގެންނަ ބޯޅަތައް ބާއިބެ އޭގެ ހަންގަނޑު ނަގާ ކައްކާގެންނޯ. އެހެންވީމަ މިހާރު އައްޔަށް އަންގާފަ އޮންނާނީ އެއްވެސް ކުއްޖަކު ތޮޅެންޏާ ބުނަން. ދެން ވާނެ ގޮތަކީ އައްޔަކީ ދެން އިނގޭނު ދޯ؟ ސޮނިވެއްޓޭ އާގަންނަ ކުއްޖެއް. ދެން އެވަރު ކުދިން އެހެން އުޅޭއިރު ދިމާވެސް ކުރާނެތާ ހަސަންދި. އެހެންދޯ ވަނީ؟ އެއްވަރުގެ ކުދިން އެހެން އުޅޭއިރު. ދެން އަޅުގަނޑުމެން އެބަ ބަލަން މިހާރު އޯޓިޒަމް ކުދިން ބައިތިއްބާ ކަހަލަ ހޮސްޕިޓަލެއް ކަހަލަ ޖަލެއް ހެދޭތޯ. އޯކޭ، ދެން ހެރިއަކީ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނު. ވަކިވެލާނު. އަދިވެސް އޮޅިއްޖެ ސީރިއަސްކޮށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވައްސަލާމް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީން އެ ޢަޒުމް އާކުރާނީ. މި ހަށިގަނޑު ތެރޭ